กะแห่งธรรมะ อาตมาภาพตุ๊เจ้าวัดหนองทองหางดง จังหวัดเชียงใหม่ มาปบมาปะญาติโยมเป๋นประจ๋ำ ทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ต้องขออนุโมทนาขอบใจ๋เน่อ ต่อญาติต่อโยม ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เอาละ ต่อไปเฮามาไหว้พระสวดมนต์ เพื่อถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ขอพระองค์ท่านนั้น จงหายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอหื้อหาย ขอมีสุขภาพก๋ายใจ๋แข็งแรง ปกติดั้งเดิม ขอพระองค์ท่านนั้น จงมีพระชนมายุยิ่งยืนนาน ได้ 120 ขวบเข้าพระพรรษายิ่งๆ ขึ้นไป ทุกอย่างนี้อยู่ตี้เฮาตั้งอกตั้งใจ๋ เอาละ ต่อไปญาติโยม ตั้งสติ ตั้งสมาธิ มาไหว้พระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ จะกล่าวกำนมัสการว่าพร้อมๆ กั๋นไป ณ บัดนี้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นะ ภิชานามิ สัญจิจะ ปานัง ชีวิตา วุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิละเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เตสะยิ เตจะ ตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปิลิโต จุนทัตเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงบัดเดี่ยวเดี่ยวนี้ บ่มีรายงานว่ามีฝนตกในเขตวัดและนอกเขตวัด มีสักเม็ด แล้วก็นอกจากบ่มีฝนตก ลมก็บ่แรง อยู่ต๋ามปกติ อากาศอบอ้าวนะ ฮ้อน อุณหภูมิ 21 องศา ปี้น้องญาติโยมต้านผู้ฟัง ตะวันวาจ๋นเถิงบ่าเดี่ยวนี้ กิ๋นข้าวงายแล้ว ตุ๊เจ้าวัดหนองตองก็ไปงานกระทำบุญ อายุวัฒนมงคล ของตุ๊ลุงจง นะ อันเป๋นเจ้าคณะตำบลหานแก้ว อำเภอหางดง ปี๋นี้ต้านสาธุเจ้ามีอายุได้อยู่ 66 ปี๋เต็ม เปิ้นก็เลยนิมนต์ตุ๊เจ้ามาทำพิธีเจริญพุทธมนต์สืบอุราชะต๋า ต๋ามแบบเบ้าโบราณล้านนา มาสวดสะเดาะนพเคราะห์ เย็นวันตี้ 8 แล้ววันตี้ 9 นิมนต์ครูบาอาจ๋ารย์สังฆะหลายสิบรูป มาเจริญพุทธมนต์สืบอุราชะต๋า มีตึง ส.ส.เก่า ส.ส.ใหม่ นายก กำนัน ผู้ใหญ่บ้าน มากมายก่ายก๋อง ศรัทธาญาติโยมบ้านเปิ้นก็มีเป๋น 400-500 ละ ก็ไปวัดเต็มวัด เลี้ยงข้าวป๋าอาหารกั๋น สวดจบ อาจ๋ารย์ก็ขอสุมาขวดตาน และกล่าวกำถวายตาน เกณฑ์ของตุ๊เจ้า ตุ๊เจ้าหื้อปอนก็เรียบร้อย ลงไปนั่งฉันเพลตวยกั๋น ป้อออกแม่ออกญาติโยม เรื่องทำบุญสืบอุราชะต๋านั้นน่ะ ก็เป๋นสิ่งตี้ทำหื้อเกิดมังคละ ทำหื้อเกิดมงคลต่อชีวิต อู้ง่ายๆ เนาะ ทำหื้อคนตี้เฮาสืบจะต๋าเปิ้นน่ะ จิตใจ๋ฮึกเหิม มีจิตใจ๋เบิกบาน อยากจะอยู่ต่อไป คนเฮานะใจ๋เข้มแข็งนะ ใจ๋ดี มีศีลมีธรรมนะ เอาชนะอย่างได้หลายอย่างหลายประก๋าน เจ็บป่วยหนักก็เบาบางไปนะ ยาตัดตี้ยาถูกก็จะหายไปนะ ฉะนั้นจึงนิยมมีก๋านสืบอุราชะต๋า นิมนต์ตุ๊เจ้าห้าต๋น เจ็ดต๋น เก้าต๋น เอาสี่บ่ได้กาตุ๊ลุง ก็ได้กาโอย เอาห้าก็ได้ หกก็ได้ เจ็ดก็ได้ แปดก็ได้ เก้าก็ได้ แต่เขาชอบนิมนต์คี่ เอาเก้า เอาห้าเนี่ย แต่เจ็ดเนี่ยเขาบ่ล้ำเอา แต่ถ้ามันจะได้ต๋ามอัตภาพ ต๋ามฐานะตั๋วเองก็กี่ต๋นก็ได้ บางวัดนะ ตุ๊เจ้าไปยังสืบจะต๋าต๋นเดียว ว่าคนเดียวนะ มันดีก็ดี ปอสิ้นเปลือง หลายต๋นมันดีใหญ่ หลายต๋นซ้ำดี เพราะได้ญาติโยม มนต์คาถาต่างๆ ตี้ตุ๊เจ้าสวดนั่นน่ะ อย่างบทต้นบทอย่างนะโมเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มันว่าห้าต๋นสี่ต๋นเนี่ย ต๋นนึ่งมันว่าผิดไปเพี้ยนไป อีกสามสี่ต๋นว่าถูกต้อง ก็แสดงว่ามนต์นั้นน่ะ มันบ่ผิดพลาด ผิดแต่มันน้อย ถ้าหากว่าต๋นเดียวมันว่าผิดก็ผิด เพี้ยนก็เพี้ยนไป เหมือนเฮาเฮียนคาถาเนี่ย คาถาเป่าตุ่มหุมตุ่มปิด ตุ่มอะหยังต่างๆ อาทิอา พะโวทิอา อมปิด อมปิด อมฤทธิ์สหาย อันนี้จ๋ำขึ้นใจ๋ขนาด เป่าต๋าแดงก็ได้ แต่เป่าต๋าแดงเนี่ย คนเป่าต้องระวังเน่อ ต้องใส่แว่นต๋าหื้อเน่อ ดีบ่ดีมันสะท้อนใส่ตั๋วเองนะ ตุ๊เจ้าเมื่อหนุ่มน้อย เขาเจ็บต๋าก็ลองเป่าหื้อเขา เป่าจบ เออ ตั๋วเองติดต๋าแดง ลืมเอาแว่นต๋าเขาใส่ มันติดต่อง่ายโล ฉะนั้นก็ต้องระมัดระวัง ก็ฉันเพลตี้วัดศรีสว่างบ้านควนนั่นน่ะ ปิ๊กมาเถิงวัดเถิงวาก็มานั่งอู้นั่งจ๋ากับญาติโยมกาตุ๊เจ้ากา ตี้เปิ้นมานิมนต์งานปอยหลวงพ่อง มาทำเอกสารพ่องนี่นะ เนี่ย ภาระตุ๊เจ้า จ๋นแลงมาก็เตียวออกก๋ำลังก๋ายละ แต่ว่าก็ได้ 30-40 นาที ถ้านับดูก้าว เอาไม้เต๊าว่าละ สองก้าวเป๋นนึ่งก้าวใหญ่ ได้อยู่ 1,400-1,500 ก้าว ก็กิโลเกิ่งนี่แหละ แต่ว่าเตียวนะ อาบน้ำอาบท่า สรงน้ำเรียบร้อย ก็ออกไปเตสน์เตสนาธรรมตึงตุ๊เจ้าหมู่สวด ตี้วัดหางดง ตำบลหางดง อำเภอหางดง จังหวัดเชียงใหม่ หรือวัดบ้านดง ท่านตังหลาย วัดนี้เป๋นวัดเก่าวัดแก่เน่อ วิหารงาม อาคารเนี่ยเปิ้นก็สร้างขึ้นมานัก เพราะท่านพระครูเจ้าคณะเปิ้นหมั่น ตุ๊เณรมีหลาย แต่ตุ๊หลวงหมั่น ครูบาสีโม่นั่นนะ งานศพตะวานี่ญาติโยม ลูกเปิ้นเป๋นหมอ อยู่โฮงยาส่งเสริมสุขภาพ บ้านยางเปียง อำเภอฮอด จังหวัดเจียงใหม่ อำเภออมก๋อย จังหวัดเจียงใหม่ แต่ว่าปี้น้องจาวบ้าน ตึงแม่ญิงป้อจาย ตึงชมรมก๋ำนันผู้ใหญ่บ้าน ตรงโฮงเฮียนอมก๋อยวิทยาคม เปิ้นมาเป๋นเจ้าภาพกั๋น มาตวยกั๋นเป๋น 30-40 คน ต่อมาเมื่อฮู้ว่าเปิ้นมาไก๋ เปิ้นจะปิ๊ก ก็เริ่มพิธีศาสนา 7 โมงป๋าย เตสน์ไปเตสน์มา หมู่สวดมาเถิง ตุ๊เจ้าก็ต้องรวบรัดตัดใจ๋ความ แต่หื้อได้ความ บ่ใจ้เตสน์แล้วบ่ฮู้เรื่อง บ่ฮู้ราว บ่ฮู้ความสักอย่าง บ่ใจ้ บ่ใจ้ว่าเตสน์ไปเตสน์ไป หมู่นี้มาละจบเลย บ่ใจ้อย่างอั้น จะต้องเตสน์ต่อไป แต่ย่อความลงมา ฟังฮู้ความฮู้เรื่อง เพราะฮู้ว่าญาติโยมนั้นน่ะ เปิ้นจะต้องเดินทางไก๋กลับบ้านยางเปียง อำเภออมก๋อย ตุ๊เจ้ามาสวดอย่างจบเรียบร้อย ก็ 3 ทุ่มบ่เถิงดีนะ เฮาก็ตึงบอกว่า 3 ทุ่มได้ปิ๊กบ้านแน่ 3 ทุ่มยังบ่เถิง เพราะก๋านเดินตางนั้นน่ะ ญาติโยม มันก็บ่ฮู้นะ ใผขับรถเวยกาจ๋ากา ต้องแวะตี้ไหนหรือแวะกา แต่อย่างน้อยนี่ 5 ชั่วโมงขึ้นไป ถ้าออกจากหางดงไป 3 ทุ่ม ก็ตี 2 ก็เถิงบ้าน บางคนจะอาบน้ำ บ่อาบน้ำบ่ฮู้ ถ้าไปแวะร้านก็บ่ตาแจ้งกำตี้ ก๋านเดินตางเนี่ยเป๋นสิ่งตี้สำคัญ ไปเหนือใต้ตกออก จะไก๋จะใก้อี้นะ ต้องระมัดระวังอยู่ตลอดเวลา ก็เตื๋อนอยู่ตลอดอะ ต้องมีสติสัมปชัญญะ ต้องมีจิตใจ๋ตั้งมั่นตี้แน่วแน่ บ่หวั่นไหว เดินทางด้วยความปลอดภัย เพราะคนขับคนขี่ ถ้าคนขับขาดสติเหียอย่าง คนขี่ไปตวยก็อันตรายอะนะ ญาติโยมป้อออกแม่ออก แต่ว่านั่งอู้กั๋น มีคนมาถามว่า สวรรค์มันมีแต๊ว่าต้านพระครู เขาก็ตอบว่า โอ๊ย ก็มีแต๊ก่ะ เพราะว่าสวรรค์นั้น มันเป๋นภูมิ เป๋นภพ เป๋นดินแดนตี้อยู่ของคนตี้มีอารมณ์เป๋นเลิศ เป๋นตี้อยู่ของหมู่เตวดา แล้วก็เป๋นสถานตี้มันดีงาม หื้อแต่สิ่งตี้เป๋นเลิศ หื้อแต่สิ่งตี้เป๋นติ๊บ จึงทำหื้อคนเฮาเนี่ยอยากไปเกิดบนสวรรค์ เพราะบนสวรรค์นั้นน่ะ มันมีแต่ความสุขกว่าโลกมนุษย์ จะเปรียบเทียบกั๋นบ่ได้ สวรรค์นี้มีเพียบพร้อมไปด้วยกามคุณตังห้า มีตึงรูป ตึงเสียง ตึงกลิ่น ตึงรส ตึงก๋านสัมผัสและอารมณ์ อย่างดีเยี่ยม ดีเยี่ยมกว่าโลกมนุษย์ แต่สวรรค์นั้นญาติโยมเปิ้นก็จัดกั๋นเป๋นจั๊น เป๋นจั๊น ต๋ามความแตกต่างกั๋นไป ว่าอายุ ผิวพรรณ วรรณะ ความสุขอันเป๋นติ๊บ เป๋นจั๊น เป๋นจั๊นไป แต่ละจั๊น ใผเป๋นหัวหน้า ใผครอบครอง เป๋นใหญ่กว่าหยังอี้นะ แต่ว่าคนตี้จะไปเกิดบนสวรรค์นั้นได้ นั้นเป๋นของดีลอเนาะ มันต้องเป๋นคนดี เมื่ออยู่ในโลกมนุษย์สร้างแต่คุณงามความดี กิ๋นตาน ฮักษาศีล ฟังเตสน์ฟังธรรม เจริญจิตภาวนา ทำงานทุกสิ่งทุกอย่างประกอบด้วยศีลด้วยธรรม มันก็ต้องไปสู่สวรรค์ เพราะสวรรค์ยินดีต้อนรับคนตี้ดีๆ ญาติโยม ถ้าทำบ่ดีอะ ใค่ไปเกิดบนสวรรค์นะ ด้วยก๋ายวาจ๋าใจ๋ มันบ่ได้ไปเด้อ บ่ได้ไป ตางไปมันก็ดิ่งลงไปอะ ตางอบายภูมิอะ ไปเกิดเป๋นเปรต เป๋นผี อสุรกาย สัตว์นรก สัตว์เดรัจฉาน ต๋ามกรรมก๋านกระทำของตั๋วเอง ญาติโยมถ้าใผใค่เกิดสวรรค์ ก็สร้างแต่ตานศีลภาวนาเน่อ ต๋ายแล้วเอาก็ได้ไปเกิด ใค่ไปเกิดแต่บ่สร้างสิ่งดีสิ่งงามเนี่ย บ่ได้ไปอะ เหมือนคนบางคนน่ะ บางคนน่ะ ก็ไปตี้หั้นตี้นี่แล้วมันมีสตางค์น่ะ มีเครื่องแต่งเครื่องย้อง มีรถมีลาไปอะ มันไปบ่ได้อะ จะตวยเปิ้นไป เขาก็บ่อยากหื้อไป มันเป๋นคนบ่ดี ไปก็ขายขี้หน้าอะ ไปจวนมันเน่อ อี่นี้นะ ไอ้นี้นะ มันบ่ดี มันชอบเล่าหน้าจ๋าขวนเปิ้น เถิงวันนี้สลิดบ่ดี มีกิ๊กตวย ขี้ลักขี้จกเน่อ ไปตวยแล้ว โอ้ เฮาจะเสียนะ ถ้าจวนมันไป เลยบ่ได้ไป เพราะหยัง เพราะความไม่ดีของเฮา ถ้าเป๋นคนดี ใจ๋บุญสุนตาน มีศีลมีธรรม ไปจวนมันไป หื้อไปแอ่วตวยพ่อง เปิ้นบ่มีรถมีลาก็จ้าง มีสตางค์กับรถก็บ่เป๋นหยัง กิ๋นเฮาก็จะเลี้ยง ดู วันนี้จะไปปะตุ๊เจ้าวัดหนองตองสักกำไหม ตุ๊กข์ยากอับจ๋น แต่เป๋นคนดี มีศีลมีธรรม ทุกคนก็อยากจะจักจวนเจิญจวนไปตวย ไปสร้างบุญสร้างกุศลไปในตางตี้ดีๆ ฉะนั้นญาติโยม ถ้าเฮาทำบ่ดีเนี่ย ใผไปจวนขึ้นสวรรค์เจ๊ มาตางนี้ มาตางหม้อนรกเป๊ะเนี่ยกะเนาะ เฮาทำดีเนี่ย ญาติโยม มันก็ไปสู่ตางตี้อันประเสริฐ อันดินแดนตี้เป๋นอารมณ์อันเลิศ เป๋นตี้อยู่ของเหล่าเตวดา เป๋นสถานตี้ดีงาม เป๋นสถานตี้เป๋นเลิศ มีแต่ของติ๊บ เท่าดีเยี่ยมกว่าในโลกมนุษย์เฮานี้ เอา ไปก็ไปเกิดบนสวรรค์ ก็สร้างคุณงามความดีเน่อ ถ้าถามว่าตุ๊ลุงวัดหนองตองเข้าไปก็ เข้าไปกะเนาะ เข้าไปกะ ตึงวันพยายามสร้างคุณงามความดี เข้าไป เข้าไป ญาติโยมเข้าไปก็สร้างแต่สิ่งดีสิ่งงามเน่อ คือมีศีลมีธรรม มีหิริความละอายแก่ใจ๋ โอตตัปปะเกรงกั๋วต่อบาปต่อกรรมเน่อ บ่าเฮากั๋วเฮาละอายจะไปทำบาปทำกรรมตี้บ่ดีเน่อ ญาติโยม เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควรเหมือนกั๋น แต่จะไปลืมเน่อ วันตี้ 20 ธันวานี่นะ จ๋นเถิงวันตี้ 24 ในงานพระราชทานเพลิงศพ ของครูบาอินตา อดีตเจ้าวาดวัดศาลา อดีตตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ เปิ้นจะได้ทำบุญกั๋นตั้งแต่วันตี้ 20 เดือนธันวาเนี่ย บ่สักกี่วันข้างหน้า 20 21 22 23 24 ทำพิธีในวัดหั้นหมด หลังจากตี้เอาศพ เอาร่างก๋ายของหลวงปู่ขึ้นนอนบนปราสาทนกหัด เถิงเวลาเย็นมาวันตี้ 24 จะลากปราสาทนกหัดไปพระราชทานกั๋นปู๊นตี้เทศบาลน้ำแพร่ ระยะตางประมาณ 2 กิโลเนาะ อันนี้จึงเจิญจวนเน่อญาติโยม เอาละ อยู่เย็นเป๋นสุข อายุมั่นยืนยาวเหมือนกั๋นจุผู้จุคนเน่อ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร ปัญญา หยุดอารมณ์ หยุดความคิด ปัญญาจะหยุดธรรมชาติ ปัญญาจะสอนให้เราเข้าใจเรื่องธรรมชาติ ธรรมชาติของธรรมะไม่เปลี่ยนแปลง ธรรมชาติของธรรมชาติมันเปลี่ยนแปลง ให้เราเข้าใจสองประการ การปฏิบัติธรรมของเราก็เพื่อปลดเปลื้องสิ่งที่เป็นธรรมชาติทั้งสิ้น ออกไปจากจิตจากใจของเรา ธรรมชาติก็คงหมายถึงหิน ที่มันหุ้มหรือปกหยก ธรรมะก็คือหยก หยกอยู่ข้างในก้อนหินน่ะ เราต้องผ่าก้อนหินก้อนนั้น ธรรมชาติก็คือหินที่มันสะสม มันเกาะและ